హాయ్ అండి అందరికీ వెల్కమ్ టు రంగోలీ బోర్డర్ ఛానల్. ఈరోజు మనము 5 చుక్కల ముగ్గుని నేర్చుకుందాము. ఈ ముగ్గు కోసం 5 చుక్కలు తీసుకోవాలి. ఎదురు చుక్క ఒకటి వచ్చే వరకు. చాలా సింపుల్ అండ్ ఈజీ ముగ్గు. అందరూ తప్పకుండా నేర్చుకోండి ఫ్రెండ్స్. వీడియోని చివరి వరకు చూడండి. ముగ్గు చాలా బాగుంటుంది. ముగ్గుతో పాటు సైడ్ డిజైన్ని నేర్పిస్తాను. సైడ్ డిజైన్ వీడియో చివరిలో ఉంటుంది. ముగ్గును పూర్తిగా చూస్తే సైడ్ డిజైన్ కూడా నేర్చుకోవచ్చు. చాలా సింపుల్ అండ్ ఈజీ సైడ్ ముగ్గు అది. తప్పకుండా నేర్చుకోండి ఫ్రెండ్స్. ఈ ముగ్గు నచ్చితే ప్లీజ్ లైక్ చేయండి, కామెంట్ చేయండి, మీ ఫ్రెండ్స్కి షేర్ చేయండి. ఇలాంటి ముగ్గుల కోసం ఛానల్ సబ్స్క్రైబ్ చేయండి ఫ్రెండ్స్. థ్యాంక్ యూ.